마루 씨랑 처음으로 했던 게 그게 내 첫 키스라고 그렇게 열심히 말했는데 뭐? 우리가 키스를 안 했다고? 하... 창피해 서운기, 잘 기억해 이번엔 절대 잊어버리지 말고 잘 기억해 이기는 좋겠어요 사랑에서 눈물이 난다 가슴이 아파와서도 눈물이 나 다시 널 잃어버릴까 다시 잃어버릴까 내 두 눈이 너만 보안다 널 사랑하는 날